দেশবাসীর উদ্দেশ্যে আপনে আজকে কিতা কইবা? আমি যদি কিচ্ছু কইয়া থাকি, ইটার লাগি সরি কইছি। সো এইগুলা আসলে আমি মনে করি কুনু জিনিসে বেশি টানা বালা নায়, বেশি টানলে ছিড়ি যায়। সো আমরা বেশি টানাটানি করতাম না কুনু জিনিসে। জি, এখন আমরা যেটা করতে অইবো যে সিলেটর লাগি বালা কিচ্ছু করতে অইবো। আচ্ছা। জি। সিলেটর লাগি বালা কিছু করতা চাইরা। অবশ্যই ভাই। আশা করমু সিলেটবাসী আরো কিছু দেখতে চায়। আর আপনে যখন big big plan, আমরা big big plan এক এক করে দেখতে চাই। আমার আসলে big big plan আছে সিলেটবাসীরে লইয়া। কিছু মানুষে আপনারে কিন্তু অন্যভাবে উপস্থাপন করেছে, যেমন প্রবাসীরা আপনারে অনেক মন্তব্য করে। প্রবাসীর উদ্দেশ্যে আপনে আজকে কিতা কইবা? আমি অলওয়েজ বালা কিছু কই। আমি জানতে চাই যে আর কি চিন্তা চেতনা রয়েছে উনার মনে। আসসালামু আলাইকুম। Thank you Numan ভাই, খুব সুন্দর করি আসলে আপনে উপস্থাপনা করেন, খুবই বালা লাগে আমার। আপনে জানেন যে আমি দীর্ঘদিন যাবৎ কিন্তু ফুটবলর লগে আছি। তো এখন আমি ভাবলাম যে যেহেতু উইন্টার সিজন, বিজয়ের মাস, আমি একটা ব্যাডমিন্টন টুর্নামেন্ট ছাড়ি না কেনে, যেহেতু শীতর দিন সবেও কিন্তু ব্যাডমিন্টন খেলতে খুবই পছন্দ করে, আমার মনে হয়। That's why সব বায়দিও দেখইন যেন শীতর দিন কিন্তু ব্যাডমিন্টন খেলা হয়। আর বিজয়ের মাস। নেক্সট কিতা অইতো পারে? নেক্সট আরো বড় কিছু ব্লাস্ট অইবো ইনশাল্লাহ। আমি নিজর টেকা দিয়া কররাম, ইকানো একটা টেকাও কিন্তু অন্য কেউর না, ইটা সম্পূর্ণ নিজর খরচে।